అక్కడ ఎల్లమ్మ పేరు సిద్ధంగా పెట్టిండు. సిద్ధంగా పెట్టి ఎల్లమ్మకు ఉయ్యాల గాని రేపు గాని ఇంకా 10 ఏళ్ళ కానీ నేను లెక్కమడితో వచ్చింది ఎదురు కింద పప్పుచారు అని కార్తీకుడు ఎక్కడ ఉండని ఎల్లమ్మ ఏనాడు కనుక 6 కోట్ల 2 కొన కైలాస లోపల ఉండని పట్నమే గంగాముని బాలముని చంద్రముని చక్రముని సూర్యముని అందరికన్నా పెద్దవాడు చెమదగ్గిన మామని మరి ఏడుగురు అన్నములు ఏడుగురితో ముత్యాలు సడితే పుట్టింది రాజగౌతుడు మరి 7 మంది అన్నములు ఏడుగురితో ఆడవిల్లు ఏనాడు పుట్టిందో మరి ఈనాడు కనుక రాజగౌతుడు కొరసేను పెట్టిండు. కొరసేను పెట్టి కొరసేను లోపల బంగారు కళ్ళ బాలమైసం పెట్టిండు. బంగారు కళ్ళ బాలమైసం 7 వర మనసులు అడిగింది. 7 మంది వర మనసుల నరహారం అరిగింది. 7 మంది వర మనసుల హారం పెట్టిండు. హారం పెట్టి కుమ్మరింటికి 7 కుండలు తెచ్చిండు. 7 కుండలు 7 పాపాలు పెట్టి ఈనాడు కనుక మంచి కట్టిండు. కొరసేను కోత పట్టిండు. కొరసేను కోత పట్టి ఈనాడు కనుక కోత పట్టి కుప్ప కొట్టిండు కార్తీకుడు. కొట్టి ఈనాడు కార్తీకుడు కనుక ఒక దాన ధర్మాలు చేస్తున్నాడు. దాన ధర్మాలు చేసుకుంటా మరి 6 మంది కొడుకులు లగ్గాలు చేసిండు. లగ్గం చేసిండు. ఇంటికి పెద్దవాడిని మునిరాజు లగ్గం చేయలేదు. మరి మునిరాజు ఏమంట ఉన్నాడు, అయ్యయ్యో నాయనా లోపల ఇంటికి పెద్ద కొడుకు లగ్గం చేసినాక తమ్ముళ్ళ లగ్గం చేయాలి, నా చెల్లెలు లగ్గం చేయాలి, నా లగ్గం చేయాలి పేరు చెప్పు రానాయన అన్నప్పుడు చేసిన దొంగతనం చేస్తున్నా కాంతా తప్పు చేసిన రానాయన దాని వేదం చెప్పు అన్నప్పుడు కనుక కొడుకాముని రాజా ఈనాడు కనుక నువ్వు లంగతనం చేయలే దొంగతనం చేయలే ఎవరు చేయలే కొడుక కలిగి లోపల ఇంటికి తండ్రి తప్పు చేస్తాయి, ఇంటి తొలి కొడుకు పాపాలు మొయ్యాలి, తల్లి తప్పు చేస్తాయి, మరి నేను చేసిన పాపాలు నీ గట్టించున్నాయి కొడుకు. ఆ 7 పాపాలు తీసుకొని కోనంది ఆనంది కాశీ భద్రశీలము తిరుపతి తిరంగము కోనంది ఆనంది కాశీపతి తిరుపతి తిరంగం పాపాలు ప్రవేశం చేసుకొని వచ్చినాక ఒక దగ్గరలో బంగారం పెట్టి ఒక తెల్ల బాలలు పెట్టి లెక్కం చేసా కొడుక రాజుకు సాధుగుణ చల్లమంటుంది, కార్యభూపాలు పడుతున్నది, దొబ్బలు చల్లాడుతున్నాయి రాయ్యా. రాజా నీ కొరసేని పాడు గాని నీ కొరసుగా మన్నెత్తిపోతు నీ కొరసే దుమ్మెత్తిపోతురా నాయనా. కొరసేను నా పానానికి వచ్చిన నాయన ఇంటికి పెద్దవాడిని పుట్టినందుకు నాకు ఏం పాపాలు కడుతున్నావు రా తండ్రి. ఈ పాపాలు పాడు కానీ
రోజు నీ కొరత నా పానాలు జగాలే. నా నాయన నా పానంపై కాలం వచ్చిందిరా. నాయన కవిత రాజా అందుకని నిన్న మొన్న లేక జోలాడుకో